테떼오 지화 리즈리 테떼오 지화 리즈들리 테떼오 다들 올 모두 이런 뜻이죠 테떼오 지화 리즈들리 지화자 좋다 이 뜻입니다 blessing 테떼오는 잠시 빼놓고 지화 리즈들리 지화자 좋다 뜻입니다 이 말이 지화 리즈들리 지화 리즈들리 그래 이 말을 우리가 이쪽에서 지금 멕시코 나호와틀 사전이죠 아즈텍 아즈텍 사람들 쪼그만 합니다 그냥 귀엽습니다 멕시코 아즈텍 그래서 이렇게 한번 보면은 좋다 뭐 이런 뜻이 있고 지화자 여기 여기 지금 좋은게 있죠 윷놀이에서 모를 치거나 활쏘기 윷놀이 활쏘기에서 관역을 마쳤을 때 잘한다 는 뜻으로 외치는 소리 국민이 평안하고 나라가 태평스러운 시대에 부르는 노래 지화자 좋다 이런 뜻입니다 그래서 이걸 한번 쫙 정리를 해 봤습니다 이게 여기 이렇게 딱 정리를 해 봤는데 그래서 이 세 개가 the world was one 하나였다 그래 이제 유럽으로 들어갔던 사람들이 특히 앵글러 색선이겠죠 이 지화자 좋다 이 말을 치얼스 이 말이 이렇게 지나가면서 애들이 앵글러 애들이 아무래도 고기 많이 먹고 덩치가 크고 그러니까 혀도 굵고 클 거 아닙니까 그러니까 혀를 좀 자유롭게 잘 굴리지를 못한 것 같아요 그러니까 알 발음을 많이 넣었어요 지허즈 지허즈가 저죠 지허즈 그래서 알이 항상 애들이 많이 들어갑니다 지허즈 치얼즈 지금은 치얼스가 됐죠 그래서 이제 우리 고대 앵시언트 코리아 한국에서는 지허즈의 발음을 쫙 혀를 쫙 펴서 지허즈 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 이렇게 지허즈 좋다 이 말이 우리 언어 공동체 멕시코 다 같은 언어 공동체였죠 베링히에 건너서 이쪽으로 바다로 간 이쪽 사람들 다 이 언어 공동체였습니다 듣기 편합니다 그냥 떼테오 치와 지리틀리 다 우리말입니다 다들 지허즈 좋다 이 말입니다 기도하는 소리입니다 그냥 떼테오 다들 치와 리즈틀리 지허즈 좋다 지허즈 좋다 치얼스 이런 뜻입니다 그래서 세계는 하나였다 천 who 정도 shelters 다 아오오오오오오오 patri